สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาเห็นอยู่นี่ประวัติของลุงทรงเด้อค่ะ วันที่ 27 ที่ผ่านมาเนาะ ลาวพัฒนาออก 571 ค่ะ สามตัวบน ล่าง 25 ของลุงทรงเข้าไปค่ะพี่น้อง วิ่งรูดทั้งสองตัว จับคู่บ่เข้า น่าเสียดายเนาะพี่น้องเนาะ น่าเสียดาย 7 กับ 1 บ่ได้กอดคอกันมาเนาะ 71 เทิงวิ่งเทิงรูด แต่ว่าจับคู่เนาะค่ะ น่าเสียดายจับคู่บ่เข้าของลุงทรง กราบขอโทษขออภัยเอฟซีลุงทรงเนาะค่ะ เพิ่นจับคู่บ่เข้าเนาะ จับคู่ไม่มาค่ะ วิ่งรูดเพิ่นเข้า วิ่งรูดเพิ่นบ่ทันหลุดเด้อค่ะ ของลุงทรงยังเดินอยู่ค่ะ ของลุงทรงก็ยังถือว่าเดินอยู่ค่ะ สองงวดติด วิ่งรูดของเพิ่น ไผจะตามต่อค่ะ ไปต่อกับลุงทรงวันที่ 2 เนาะค่ะ 2 มีนา 2 มีนาค่ะ มาลุ้นกันต่อไปใหม่ ลุงทรงค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 9 กับ 2 สองตัวหกหางค่ะ 96 92 90 24 26 28 ค่ะ สามตัวสามหางค่ะ 296 724 926 ค่ะ วิ่งรูดเพิ่นให้เด่นท่อกันเด้อค่ะ ลุงทรง แต่สองตัวเพิ่นบ่มีวงกลมให้เนาะค่ะ เพิ่นบ่ได้เน้นมา บ่ได้ขีด บ่ได้วงกลมมาให้แอด บ่ได้มาให้เจ๊ตา ก็เลยพิจารณาเอาค่ะ ชอบหางใด ชอบคู่ใด จัดไปเนาะ เอฟซีลุงทรง กราบขอบบุญขอบคุณลุงทรงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา ด้วยดีเสมอมา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาแคปหน้าจอค่ะ เอฟซีลุงทรง ไผจะไปต่อกับเพิ่น ไปต่อวันจันทร์เนาะค่ะ เป็นวันจันทร์ที่ 2 เนาะ เจ๊ตาลงให้ก่อนมื้อหนึ่งเด้อค่ะ เจ๊ตาลงให้ก่อน มีเวลาพิจารณา แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น ลุงทรงเนาะค่ะ แล้วไปต่อค่ะ เป็นของใคร แต้วน้อยค่ะ คลิปนี้จะมีอยู่ห้าเซียนดังเด้อค่ะ สี่เซียนดัง เจ๊ตา สี่เซียนดัง ลุงทรงค่ะ แต้วน้อย ส่องสุวรรณ ไทยมักหวยค่ะ สี่เซียนดัง แต้วน้อยค่ะ มาเบิ่งประวัติแต้วน้อย วันที่ 27 ที่ผ่านมาค่ะ แต้วน้อย ลาวพัฒนาออก 571 ค่ะ สามตัวบน ล่าง 25 ของเพิ่นเข้าไป วิ่งรูดเนาะค่ะ 2 ล่าง 7 บน สองตัวมาหนึ่งตัว เพิ่นก็บ่หลุดเด้เนาะ วันที่ 27 มาต่อใหม่ค่ะ แนวทางใหม่ เดือนใหม่ ไปต่อเนาะค่ะ กับแต้วน้อย เอฟซีแต้วน้อยเตรียมแคปหน้าจอค่ะ แต้วน้อยลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มาสามตัวค่ะ 1 2 4 1 2 4 สองตัวสี่หางค่ะ 12 14 24 27 สามตัวค่ะ สองหาง 124 724 ค่ะ วิ่งรูดสามตัวเด่นเท่ากันค่ะ วงกลมให้เทิงสามตัว 1 2 4 เนาะค่ะ สี่หางสองตัวก็เด่นหมด เน้นหมดค่ะ วงกลมให้ สามตัวก็วงกลมให้ เน้นคือกัน เทิงสองหางเนาะค่ะ เอา เอฟซีแต้วน้อยค่ะ ไผจะไปต่อกับเพิ่นก็เตรียมแคปหน้าจอเนาะค่ะ กราบขอบบุญขอบคุณแต้วน้อยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แต้วน้อยค่ะ เอฟซีแคปหน้าจอค่ะ แคปหน้าจอไว้ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง ถ้าหลุดไปก็กราบขอโทษขออภัยเนาะ ถ้าเข้าไผได้ก็ดีใจนำเนาะค่ะ เป็นเพียงแนวทางเนาะ อะไรก็เกิดขึ้นได้ค่ะ เอาไปต่อค่ะ ไปต่อเป็นของไผ ส่องสุวรรณ ส่องสุวรรณค่ะ เอาประวัติ ส่องสุวรรณค่ะ ลาวพัฒนาออก 571 ค่ะ สามตัวบน 25 ล่างค่ะ ของเพิ่นเข้าไปวิ่งรูดทั้งสองตัวเนาะค่ะ เอฟซีส่องสุวรรณเป็นจั่งใดน้อ มีไผตามไผวิ่งไผรูดนำเพิ่นบ่เนาะค่ะ สองตัวบ่เข้าเนาะค่ะ จับคู่บ่มา กราบขอโทษขออภัยเอฟซีแทนเพิ่น ส่องสุวรรณยังมาอยู่เด้อค่ะ ยังบ่ทันหลุด มาอยู่ค่ะ เดินอยู่ เดินดีอยู่ค่ะ วิ่งรูดเพิ่น 7 กับ 5 เนาะค่ะ บนล่างเข้าไป 5 ทั้งบนทั้งล่าง เข้าไป 7 บน สายวิ่งสายรูดค่ะ พิจารณาแนวทางของส่องสุวรรณใหม่เนาะค่ะ เป็นวันจันทร์ที่ 2 วันที่ 2 มีนาคมค่ะ แนวทางใหม่ของส่องสุวรรณมาไปต่อกัน ส่องสุวรรณค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 0 กับ 2 สองตัวสี่หางค่ะ 04 05 24 26 เบิ้ล 00 22 สามตัวค่ะ สามหาง 204 205 202 ค่ะ วิ่งรูดเพิ่นเด่น 0 ค่ะ รอง 2 สองตัวเพิ่นเน้น 04 กับ 05 ค่ะ สามตัวเน้นสองหาง 204 205 ค่ะ ส่องสุวรรณ แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นเนาะ ส่องสุวรรณ ของเพิ่นก็เดินอยู่ค่ะ วิ่งรูดของเพิ่นเข้าไปทั้งสองงวดเนาะพี่น้อง กราบขอบบุญขอบคุณส่องสุวรรณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็ขาดบ่ได้คือเอฟซีค่ะ เอฟซีผู้เพิ่นที่เข้ามารับชมรับฟัง ให้กำลังแรงใจทั้งช่องน้อยๆ ของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาต่อไปค่ะ ต่อไป ไทยมักหวยค่ะ ไทยมักหวยเพิ่นเข้าไปเลยค่ะพี่น้อง วิ่งรูดบ่เข้า เข้าสองตัว อ่ะ มาลุ้นกันใหม่ เอฟซีว่าจั่งใดน้อ ไทยมักหวย 17 บนเนาะค่ะ วันที่ 27 ลาวพัฒนา 571 ค่ะ สามตัวบน ลาวออก 25 ล่างค่ะ ไทยมักหวยเข้าไป 17 ค่ะ เข้าไปตัวกลับ 71 71 ลาวออก ไทยมักหวยออก 17 เนาะค่ะ วิ่งรูดบ่เข้า สองตัวเข้าพี่น้อง สองงวดติดเด้อค่ะ ไทยมักหวย เอา เอฟซีพิจารณาใหม่ ไทยมักหวย สองงวดติดแล้วค่ะ สองงวดติด ไทยมักหวย มาลุ้นกันต่อไปใหม่นะ พิจารณาเด้อค่ะ สองงวดติดแล้วเด้อ เอฟซี คันไผคิดอยู่ในใจจะตามไทยมักหวยก็แคปหน้าจอไว้ค่ะ แคปหน้าจอแล้วไปต่อเนาะ กราบขอบบุญขอบคุณไทยมักหวยค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ ไทยมักหวยค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มาค่ะ 9 กับ 3 สองตัวสี่หางค่ะ 97 96 38 37 เบิ้ล 99 กับ 33 ค่ะ สามตัวสามหางค่ะ 938 397 396 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 9 กับ 3 เด่นเท่ากัน สองตัวค่ะ เด่นสองหาง 97 กับ 38 สามตัวค่ะ 397 แคปหน้าจอค่ะ ไผจะไปต่อกับไทยมักหวย แคปไว้พิจารณา เป็นวันที่ 2 มีนาเนาะค่ะ ลาวพัฒนาออก 2 ทุ่มครึ่ง ชอบก็จัด ขัดก็ผ่านเนาะ แคปไว้ค่ะพี่น้อง ไทยมักหวยเพิ่นเข้าสองงวดติดเด้อค่ะ จะไปพิจารณาเอาว่าเป็นจั่งใดเนาะ จะตามหรือว่าจั่งใด เอาที่เฮาชอบเฮามักเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันที่ 2 2 ทุ่มครึ่งค่ะ เป็นวันจันทร์ ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ